그래서 옆으로 자면은 이게 혀가 이게 내려오지 않습니까? 그러니까 기도가 저 위에 방문이 열리니까 그러니까 자라고 해가지고 그러니까 실제로 잠들면은 이렇게 자지만 잤다 보면은 이렇게도 자고 이렇게도 자고 뭐 이렇게도 자고 이게 그래서 그걸 막기 위해서 애야 여기다가 뭘 하나 짊어지고 자는 겁니다. 이게 돌아가지 말라고 이제 이런 분들. 근데 한쪽으로 밤새 자다 보면 이게 얼마나 어깨가 아프겠습니까? 또 이게 돌아 누르려면 이게 얼마나 힘들겠습니까? 이게 말이 제대로 안 되는 거예요. 그래서 이것도 이렇게 하고 있고. 그래서 이제 이거 CPAP라는 건 이건 낭지곡 보시면 되겠고. 이제 이것이 가장 포퓰러하게 오랫동안 쓰는 방법인데 이런 하나의 마스크를 산소 마스크 같은 거 해가지고 이 튜브 여기다 조그만 모터 바람 하는 모터가 있습니다. 바람을 타에다 바람 넣는 식으로 이게 모터 또 해가지고 모터에서 바람을 맹글어서 이 튜브를 통해 가지고 여기 통해서 코에다가 그냥 강제적으로 집어넣는 거. 그래서 이거는 여기 약자가 뭐냐면 이게 continuous 계속해서 positive라는 게 뭐냐면 강제적으로 에어웨이 콧구멍 에어웨이를 프레셔에 그냥 강제적으로 강제로 물 먹이는 거 마찬가지로 강제적으로 바람을 먹여주는 겁니다. 그러니까 숨을 그러니까 이거 안 쉬겠다고 하게 되면은 더 세게 해가지고 그냥 이걸 열게 해서 보내는데 안 쉴 수가 없기 때문에 100% 성공입니다. 이것은 사람이 죽거나 말거나 내 성공인데 이거 한 세게 하다 보면 코가 부르륵 해져가지고 콧구멍에다 바람을 집어넣고 부작용이 많고 이게 공기가 새어나가고 이제 여러 가지 문제가 많아요. 그래서 그런 이런 장치가 이제 실제로 이렇게 하는데 이런 하는 것도 있고 이거 이제 튜브가 바람이 오죠. 이거 붓으로 매는 겁니다. 이렇게 하고 또 한 거는 이제 이렇게 코에다가만 하는 것도 있고 또 이제 이런 기계가 이렇게 있습니다. 하는 사람이 있고 뭐 사이가 좋으면 같이 들어서 같이 할 수도 있고 뭐 이렇게 하는 여러 방법이 있습니다. 그 부작용이 이제 아까 조금 아까 말씀드렸습니다만 이제 제일 문제가 이따가 바람이 새 나와요. 이게 바람이 집어넣으니까 이게 틈새가 있지 않습니까? 새 나오고 또 한 가지는 이제 이게 강제적으로 바람을 넣으니까 이게 숨을 내쉬기가 힘든 거야. 이게 집어넣기만 하고 우리가 보통 숨을 쉬어야 되는데 나오려고 그러면 계속 집어넣으니까 이게 사람이 이게 힘든 거예요. 이게 여러 가지 문제가 있는데 그래서 이제 그럼 수술 좀 해보자. 수술해야 되겠는데 이제 이게 목줄인데 잘라가지고 이게 맥히니까 목젖인데 맥히니까 잘라보자. 자르는데 문제는 이게 문제가 아니라 혀가 문제거든요. 이게 혀가 맥히는 거. 목젖 혀 다음에 나옵니다만은 이게 성공률이 20% 30%밖에 안 되고 이게 아파. 되게 아프지. 이게 뭐 잘라내니까 얼마나 아픕니까? 효과도 안 하고. 그다음에 이제 그 ENT, ENT가 뭡니까? 그러니까 하여튼 거기에서 입천장에다가 이런 가는 그 플라스틱 그런 걸 해서 떨리지 않게 딱딱하게 만들어 가지고 떨리는 거는 이게 소프트하니까 떨리지 않습니까? 그래서 딱딱하게 박아가지고 딱딱하게 만드니까 이게 얼마나 불편합니까? 그것이 아주 불편하죠. 그래서 요거는 이제 시술하는 방법으로 그런 것을 이제 이렇게 기계로 해가지고 이렇게 딱 간단하죠. 간단한데 효과가 별로 없습니다. 이것은 구강외과, 일반 외과서들이 심한 경우에 악을 앞으로 전진시켜가지고 이 혓바닥을 내보내는 굉장히 큰 수술입니다. 이것을 마지막 찬스로 하는데 이 이거 촉을 잡아당겨서 혀를 다 잡아당겨 놓으니까 효과는 거의 99% 100%. 근데
하는 것도 아프기도 하고 성공의 위험성도 따르고 돈도 비싸고 하는 의사도 없고 아주 굉장히 드물게 하지만은 몇몇 사람 치과 의사 MD, DDS 두 가지 그 라이센스 가진 사람들이 보통 이걸 하고 있습니다. 그래서 제일 응급처치로 숨을 못 쉬면 우선 숨을 쉬게 해야 되는데 이 막히니까 이 목구멍 뚫어가지고 하는. 근데 이거는 숨을 코로 쉬어야 됩니다. 숨은 여러 가지 이유가 있습니다. 이거는 설명을 많이 안 하겠지만 숨을 코로 쉴 적에 나이트록사이드 해가지고 그것이 이제 우리 몸에 여러 가지 저항력도 길러주고 산소 공급도 원활하게 하고 하여튼 코로 숨쉬기의 원칙인데 이 목구멍을 뚫어주면은 이게 걸리지 않은 공기가 들어가기 때문에 그렇고 여기 이제 감염이 되면 완전히 그 사람이 죽을 수가 있습니다. 그래서 이거 위험한 순간이고 이거 수술의 이제 그 위험성은 이제 아프다든가 위험하다든가 그건 이제 책을 보십시오. 이거는. 그래서 이제 이것도 얘기하고자 하는 그 오럴 어플라이언스 우리말로 뭐라고 그런다 그랬지? 오럴 어플라이언스 구강내 장치, 구강내 장치. 미국에서는 오럴 어플라이언스, OA 그걸로 다 통하고 있습니다. 거기는 이제 여기 종류가 이제 세 가지입니다만은 여러 가지가 있는데 다시 말해서 모든 것은 이 턱을 앞으로 좀 뽑아주는 장치입니다. 이제 혀를 뽑아주는 장치도 있습니다. 이제 그건 나중에 설명하겠습니다만은. 그 메커니즘은 뭐냐? 다시 말씀드리면은 숨이 막히는 거는 혀하고 목젖이 들어갔기 때문에 턱을 잡아당겨서 턱하고 그 혀는 붙어 있지 않습니까? 이 혀를 잡아당겨서 기도를 열어주는 것이다. 이걸 보시면 알겠지만 원칙은 이렇게 되어 있는데 잠잘 적에 내려와서 막힌다 이겁니다. 그래서 장치를 해줘서 다시 잡아당겨서 기도를 열어주는 원리는 간단하죠. 근데 이 원리가 합당하다고 생각하십니까, 여러분들? 이런 쪽으로 생각할 적에 그래 이거 그렇게 되겠구나 이런 공감이 갑니까? 공감이 가요? 그렇잖아요. 이거 맥혀 있는 거는 이렇게 해서 열어주니까 당연한 것이죠, 이게. 근데 이기 때문에 여기에 대한 연구가 지금도 계속되고 있고 점점 더 그 좋은 장치, 좋은 재료, 그다음에 그 테크닉 어떻게 하느냐 이것이 계속 이제 발전되고 있는데 맥혔던 거를 이걸 해줘서 턱을 뽑아주니까 공에 들어간다. 원래 간단한 것입니다. 아시겠죠? 예. 근데 그 사진을 찍어보면 이제 이 간을 든 것이 많이 이제 된 것을 볼 수가 있죠. 이것은 이제 그 입체 사진을 찍어보면 전체적인 볼륨이 이 정도 있었는데 이제 좀 더 넓어지고 커졌다. 좀 작았던 것이 이제 커졌다. 그래서 이것을 이제 객관적으로 증명할 수 있는 것이고, 이것은 이제 보시면 이거 여러 가지 참고적으로 할 수 있는 것이고, 자 여기서부터 여러분들이 이제 혹시 이 구강 오럴 어플라이언스를 하고 계시는 분, 해보신 분들 한번 손 들어 보십시오. 하나, 둘, 셋, 넷. 오케이. 한 10개쯤 해보신 분 손 들어보세요. 오케이. 한 20개쯤 해보신 분 손 들어보세요. 한 30개, 50개, 오케이. 한 100개. 오케이. 좋습니다. 그러면, 무슨 장치를 하고 쓰고 계십니까? 마이크 좀 줘. 잠깐만. 이거 가지고. 그래. 마이크를 전달해 주시기 부탁드립니다. 구강장치고요. 하악
전방 위치 장치입니다. 그래서 처음에는 뭐 여러 가지 그 모노블락 타입도 써보고 한 덩어리로 된 것도 써보고 트윈 블락도 써보고 했는데 중장기적으로 봤을 때 TMJ나 교합 장애를 피할 수가 없었기 때문에 여러 가지로 그 모디파이해서 지금 쓰고 있습니다. 네. 굉장히 그 파이어니어적인 선구자적인 일을 하고 계시는데 그 모노블락이라는 얘기를 하셨는데 모노블락이라는 게 뭔지 아십니까? 그거는 이제 두 개가 떨어져서 하는 것이 아니라 하나로 맹글어 가지고 딱 끼고 있는 것입니다. 이것은 이제 나중에 토론 시간에도 좀 얘기를 할 수 있기를 바랍니다만은 이 모노블락이 임시로 잠깐 하기에는 좋은데 이걸 장기적으로 하게 되면 이게 우리 사람이나 몸이나 동물이나 모든 것은 이게 자유를 원합니다. 또 움직이기를 원하고 자유를 원하지. 이렇게 하고 있으라 그러면 이게 있질 못하죠. 이 구강도 이렇게 하고 밤새도록 자라고 그러면 이렇게 하고 자라고 그러면은 이게 뭐 많은 증상이 생기기 시작해요. 이게 턱도 아프고 이도 아프고 마슬도 아프고 생기기 때문에 이게 좀 프리덤을 줘야 됩니다. 그것은 이제 그런 건 나중에 모르긴 하지만 이제 100개 정도 하셨으면은 막 골치 아픈 환자가 많이 올 거예요. 그렇다고 그러신다고 이게. 그러니까 그걸 제대로 하지 않으면은 후유증이 많이 생깁니다. 이제 보통 이제 와서 검사를 하는데 여기서 이제 미국에는 이게 하나의 철저하게 이런 조사를 해야 되는데 제가 여기에서 얘기하고 싶은 거는 최소한도 indication and contraindication. 치료를 할 수가 있겠느냐, 할 수 있는 조건이 됐느냐, 안 됐느냐를 아는 거는 중요해요. 만약에 치료할 수 있는 조건이 안 돼 있는 상태에서 치료하면은 아주 골치 아픕니다. 그거는 더 증상도 나빠지고 나 이제 뒷말도 듣고 말도 안 듣고 하는데 그걸 중요하고 그다음에 이제 사진은 좀 찍어볼 필요가 있는데 사진 특수 사진을 찍어도 되지만은 이제 일반 사진은 치아와 그 치조골과의 예를 들어서 이제 그 패노라믹 엑스레이 찍을 쪽에 이제 치근과 치조골과의 그 레이쇼가 있지 않습니까? 그래서 이것이 이 힘을 치아에서 받지 않습니까? 치아에서 받기 때문에 치아가 흔들리거나 루트가 짧은 경우에는 치아가 많이 손상될 수 있기 때문에 그런 걸 고려를 해봐야 되는 그런 것이 나옵니다만은 처음에 그렇기 때문에 케이스 선택을 잘 하셔야 됩니다. 그것은 나중에 토론 시간에 좀 더 구체적으로 말씀드리겠습니다. 그래서 슬립 스타디를 해가지고 진단이 나오면은 이제 여기서 이제 본을 뜨죠. 여기서 강조하고 싶은 거는 본을 뜰 적에 대강 이제 누가 본을 뜹니까? 그것은 여러분 자신이 뜹니까? 아니면 누가 뜹니까? 그건 위생사. 오케이. 위생사가 뜨면은 그걸 한번 검사해 보십니까? 그냥 잘 됐을 거라 해가지고 그냥 합니까? 검사. 근데 이 본을 뜨는 게 가장 중요합니다. 스타트 할 적에. 이걸 제대로 못 떠놓으면 그다음에 안 맞아. 갖고 와도 이게 안 맞아요. 잘 뜨는 거를 본인이 예를 들어서 그 프레넘이라든가 미크로포컬 폴드 이걸 다 해가지고 분명하게 하고 버블이 제대로 생겼는가. 근데 푸어링 스톤을 불 쪽에 아주 잘 보여야 돼요. 잘못 보면 이게 버블이 많이 생기지 않습니까? 기포 같은 게 생겨가지고 그걸 보내면은 예를 들어서 TP에다 보냈다. 그럼 TP에는 그 솜노덴 들어가는 그 필리핀에 있는 강나라에서 글로다 보내는데 잘 맹글어요. 그래서 와가지고 했는데 잘 안 맞는다 이거죠. 그러면 TP에다 아무리 불평해봤자 아무 죄가 없이 괜히 뒤집어 쓰기만 하는데 여러분들이 잘못해서 그렇게 된 거라고. 저게 아무 잘못이 없어요. 그냥 이렇게 갖고 간 것뿐인데 되기 때문에 그 인상 쓰는 거를 좋은 알지네이트로 잘 떠서 금방 잘
잘 부어서 버블이 생기게 그거까지만 해주면은 잘 맞을 것 같으면 아주 쉬워집니다. 그건 얘기하고 싶고. 그러면 이제 만들어서 그다음에 이제 그 랩으로 보내는데 오게 되면 이제 집어넣고 그다음에 조정해가지고 이제 그 인스트럭션 이렇게 해라 저렇게 해라 이제 인스트럭션을 주게 되죠. 이건 나중에 좀 더 구체적으로 시간 있으면 얘기합시다. 그래서 말씀드린 대로 이제 여러 가지가 있어요. 이렇게 생긴 것도 있고 이렇게 생긴 것도 있고 이렇게 생긴 것도 이거 생긴 것. 이것이 모노블록 중에 이건 아니고 이런 것도 있는데 요것은 뭐냐면 틀리한 사람들, 이가 없는 사람들이 할 경우에 있는 건데 이것은 이제 실제로 제가 해준 환자 몇 명 사진 찍어 왔습니다. 이것은 이거 보면은 앞에서 볼지 이렇게 됐고 옆에서 볼지 이 정도 됐는데 피고 나니까 이것이 턱이 앞으로 나왔죠. 이만큼 나왔죠. 이것이 이만큼 오픈됐죠. 이만큼. 그래서 내보내고 올려주고 그래서 이게 이렇게 되는 것입니다. 그러면 이것도 보면은 정상기압인데 이건 얼마 안 들어갔었죠. 그래서 이거는 이만큼 나왔고 이건 많이 올려주지 않았습니다. 이것은 그냥 그것을 하다 보면은 얼마큼 올려줄 것인가, 얼마큼 내보내줄 것인가, 그것은 나중에 좀 말씀도 구체적으로 드리겠습니다. 그리고 이건 또 다른 장치인데 마찬가지입니다. 이런 상태인데 보내면 턱이 앞으로 나왔죠. 좀 더 오픈을 했죠. 이렇게 해가지고 이것도 또 다른 장치입니다. 이것은 이렇게 되어 있는 건데 이거 아주 이렇게 됐고 이런 것들을 이건 또 이렇게 되는 사람이고 마찬가지인데 또 이런 것도 있습니다. 이런 것도 있고 여러 가지가 있는데 이건 뭐 같습니까? 이거는 이제 이가 없는 사람들. 이가 없는 사람들은 어떻게 하냐면은 소위 자동차에다 뭐 이렇게 딱 붙이면은 딱 달라붙지 않습니까? 석션. 그거 가지고 이렇게 이런 볼 같은 걸 해가지고 혀를 집어넣어서 딱 이렇게 되게 하는 것입니다. 그래서 이렇게 하고 이제 혀가 여기 있고 이 볼이 있는데 이거 잠자는 거죠. 이렇게 하고 혓바닥을 잡아 뽑아. 이게 제일 정확한 방법입니다. 혀를 뽑아내니까 이거 뭐 맥힐 수가 없는데. 근데 이것이 어떤 때는 이게 빠져나와가지고 잠자다가 이제 그러면 또 자다가 칵칵 그러면 일어나가지고 또 집어넣고 자고 이제 이렇게 하는 경우가 있는데 하여튼 여러 가지 방법으로 이제 연구가 되고 있어. 우리 한국 사람들은 여러분들 머리가 좋으니까 새 걸 하나 또 개발해 보세요. 나중에 또 재밌을 것 같습니다. 근데 이렇게 많은 것을 쓸 때마다 제 경우에는 이제 하나씩 다 제가 해봅니다. 이거를 새로 나올 때마다 장치 나올 때마다 제가 여러 할 때마다 내 돈 내고 하나씩 맹글어 이거를 맹글어 비싸다고요. 그렇지만 내가 알아야 뭘 환자한테 해주지. 나도 제대로 모르고 어떤지도 모르고 환자 하는 거는 그거는 뭐 사기까지는 아닌지 모르지만은 그러면 안 되죠. 나도 모르는 걸 남한테 그걸 하면 안 되죠. 그래서 저는 한 10개 이상을 올 때마다 내 돈 내서 주문해서 맹글어서 끼워보고 또 해보고 하기 때문에 내가 여러분한테 지금 미리 말씀드리는 거는 하나씩 다 해보세요. 다 본인 거를 또 가지고 어저께도 말씀드린 대로 다 떠서 TP에 보내가지고 돈 다 내시고 공짜는 없어요. 이거 굉장히 비싸기 때문에 TP에서는 하나도 못 벌어. 제가 왜 이걸 여는지를 모르겠어. 주사장님이 여기에 이거 하고 저 뭐 주고 그런데 지금 돈 못 벌더라고 보니까 이게. 근데 여러분들이 이걸 많이 맹글어서 해야 뭐 조금 마진이나 뭐 잡수시지. 여러분들이 이걸 해가지고 절대로 공짜로 해달라든가 뭐 싸게 해달라든가 그렇게 하지 마세요. 돈 못 벌어 이거 하지 못한다고. 하나씩 다 해가지고 본인이 그 경험을 해봐야 돼요. 경험을. 내가 말씀드려도 나는 돈을 다 내고 했습니다. 수업노드한테도 돈 많이 갖다 바쳤어요.
나도 그래서 가지고 여러 가지 나오는 중에서 한 80%를 제가 솜노덴트를 쓰고 있습니다. 좋아요. 일단 다행히 여기서 그걸 특허를 맡아가지고 계시니까는 아주 좋은 기회라고 생각합니다. 그것은. 근데 이것이 이제 잠깐 말씀을 드리죠. 그러면 샘플 하나 갖고 와봐요. 여러분들이 이제 본을 뜨면은 본을 떠서 보내면 이 매기로 오는데 하나는 위에가 맞고 하나는 이제 밑에가 이렇게 맞습니다. 이것을 맞는데 다시 이거 좀 봐주겠어요? 이것이 이제 그 상호 핀이라고 그러는데 그래서 이것이 이렇게 걸리게 돼 있어요. 여기 이렇게 걸려서 뒤로 못 가게. 예? 이거 집어넣으면은 여기에서 더 이상 못 가게 하고 여기에 이제 나사가 있습니다. 이것을 해가지고 틀면은 턱을 점점 더 앞으로 뽑아내요. 그래서 그 뽑아내는 거를 이거를 이렇게 뽑아냈다가 그 다음날 당장 큰일 납니다. 그래서 1mm 또는 half mm 조금씩 이거를 전진하면서 이거 상태를 봐가지고 구체적인 것은 나중에 말씀드리겠습니다. 그래서 이 장치를 해서 껴주면은 아주 편하고 아주 잘 쓸 수 있습니다. 이것을 나중에 기회 시간 있을 때 좀 더 구체적으로 합시다. 거기에 이제 그 몇 가지 오는데 요것은 이제 그 위에 위에가 이가 없는 사람들 틀니 같지 않습니까? 이것이 아래는 이가 있고 위에는 틀니 없는 사람들. 요것은 이제 그 고무줄이 달렸는데 입을 자꾸 벌리고 자는 사람들한테 입을 좀 안 벌리게 한다든가 뭐 여러 장치가 되어 있습니다. 나중에 그는 여기 TP하고 의논하시고 성공률이 어떻게 되느냐 말씀드린 성공률은 100%인데 이제 거기서는 이제 기준을 50% 예를 들어서 AHI 이건 RDI로 썼어요. 이거는 RDI나 AHI 마찬가지인데 반 이하로 내려갔을 적에 예를 들어서 47이면은 23 정도로 내려갔을 적에 39면은 뭐 한 20 몇으로 내려갔을 적에 성공했다 이렇게 치고 있습니다. 그것은 이제 인정을. 근데 이 경우에는 이제 12로 내려갔으니까 굉장히 성공한 것이요. 그러니까 severe에서 mild로 내려간 것이죠. 이것은 그렇죠? 이것은 severe에서 mild, severe에서 mild 이렇게 그러니까 굉장히 성공률이 높은 거죠. 무슨 말인지 아시겠죠? 그러니까 이것이 확실하게 효과가 있다는 얘기입니다. 이것이 제대로만 하면. 그래서 뭐 말씀드린 대로 전에는 이것이 완전히 dominate 석권을 하고 있었는데 오럴 어플라이언스가 나오는 후부터 이 회사가 위협을 받기 시작해가지고 자꾸 오럴 어플라이언스에 대해서 뭐 얘기를 많이 해서 그리고 한번 비교해보자. 근데 이제 좋다. 효과 면에 있어서는 CPAP이 좋다. 왜 좋냐? 강제로 막 바람을 집어넣으니까 좋은데 그걸 누가 사용하느냐? 이건 아무리 해봐도 50% 이상을 사람들이 사용하지 않는데 우리는 거의 90% 이상 사용한다. 이제 그러면 우리는 굉장히 편안하고 환자들이 아주 좋아한다. 그러니까 좋아하고 잘 쓰고 편안하면 되는 거 아닙니까? 그래서 효과도 좋고 점점 여기서 곽광을 받고 있기 때문에 이 CPAP을 만들고 있던 회사가 이제는 이 오럴 어플라이언스를 만들기 시작을 했어요. 그것이 이제 아까 잠깐 나왔습니다만은
이게 이제 이 나발이라고 하는 회사인데 이 회사가 원래가 CPAP을 만들고 있던 회사입니다. 레스메드라고 그래서 거기서 이걸 만들어서 이제 하기 시작했어요. 그러니까 앞으로는 이 경향이 이제 오럴 어플라이언스가 이제 아마 할 겁니다. 그래서 다시 말씀드리는데 여러분들은 선발 주자입니다. 굉장히 좋은 기회가 지금 왔어요. 아주 한번 도전해 볼 만한 좋은 기회입니다. 요거는 이제 그 중요한 건 아닌데 만일에 CPAP도 안 쓰겠다, 오럴 어플라이언스도 말을 안 듣는다. 그러면 어떻게 하겠느냐? 이것은 한 단계 높은 이제 단계입니다. 이것은 그럴 경우에는 컨비네이션 두 개를 같이 쓰는 거죠. 이걸로 이를 뽑아주고 공기를 보내주고 제일 초기 단계가 오럴 어플라이언스로 턱을 조금 뽑아주고 산소로 이제 공급을 하는 거. 조금 더 하는 거는 오럴 어플라이언스하고 씹 마스크를 하는 것. 그러면 좀 더 지나게 되면 오럴 어플라이언스 해가지고 코에다가 딱 붙여가지고서 이제 숨을 쉬게 하는 것. 좀 더 들어가게 되면 이제 그런 거를 이제 하고 이런 장치가 필요합니다. 그래서 이거 장치와 이런 거 해가지고 좀 복잡해지기 시작하죠. 좀 더 올라가게 되면은 이제 그 구강 장치하고 여기 저 마스크하고 한꺼번에 같이 붙여서 맹글어서 하게 하는 것이 있습니다. 이것은 내가 하고 있는 건데 이거는 최고봉의 단계인데 뭐 이거는 알 것까지는 없고 이런 것이 있다는 것만 그렇기 때문에 얼티메이트 트리트먼트 모든 수면 슬립 애프니아는 해결이 됐습니다. 이제는 이제 본인 자신의 이제 실력과 방법 문제지. 그러니까 모든 것이 그 부작용이 있게 마련이죠. 수술해도 무릎 수술했다고 다 뭐 잘 뛰어다닙니까? 목 수술했다고 뭐 다 잘 돌아갑니까? 이거 했다고 해서 부작용이 생기는데 그 어떤 부작용이 나면은 이제 어떤 사람은 이제 숨이 뭐 너무 많이 나온다는 사람이 있고, 어떤 사람은 입이 마른다는 사람이 있고. 어떤 사람은 이게 숨 생기기가 좀 힘들다는 사람, 그다음에 이가 아프다, 턱이 아프다. 그다음에 어떤 경우에는 이제 꼈다 뺐다 하니까 그 크라운이나 필링이 빠져나오는 수도 있고, 그러면 이제 치아가 흔들리던 것이 좀 더 흔들릴 수가 있고, 이제 이런 것이 있는데 이것은 다 해결할 수 있는 거죠. 예를 들어서 크라운이 빠져나왔다 그러면 다시 리세멘테이션 하면 되잖아요. 그러니까 원래 원칙적으로는 그 시멘트 크라운은 빠져나오지 않아야 되는데 오래 쓰다 보게 되면 이제 빠져나올 수 있으면 그냥 그냥 다시 하면 되고, 임플란트 크라운도 이제 빠져나오면 다시 시멘하면 되고, 임플란트 자신이 흔들리면은 그거는 많은 경우에 이제 그렇기 때문에 처음에 검사할 적에 한번 임플란트의 그 강도를 한번 해보고 해야죠. 흔들리는 거에 했다가는 더 흔들리면은 이것 때문에 그렇다고 하게 되면 뭘 치고 송장 치고 살인 누명 쓴다 그러나 하여튼 그걸 하지 않게 이제 조심을 하셔야 되고 그런 것들을 하고 이건 쉽게 되는데 문제는 이제 오래 쓰고 TMJ의 그 가능성이 있는 환자에게 했을 경우에 실제로 TMJ가 이상이 발생했을 경우에 이제 좀 이따 그 TMJ에 대한 디베이트를 좀 해봅시다. 이제 나오고 이제 일단 그런 것이 있다는 걸 아는데 제일 먼저 나오는 것이 이제 경합이 바뀌어지고 저가 아프고 오클루전 그 플레인이 바뀌고 이제 버티컬 디멘션이 이제 달라지고 하는 것인데 그러면 이제 이걸 누가 어저께는 여기까지만 했습니다. 오늘은 좀 한 단계 좀 업그레이드해서 여러분들은 좀 공부를 많이 하는 분들이고
또 TMJ도 좀 하고 교정도 하고 하시는 분들이라는 걸 얘기 들었기 때문에 조금 더 제가 발전을 시키겠습니다. 이걸 누가 문제가 생겼을 적에 누가 해결하고 어떻게 해결할 것이냐. 그럼 예를 들어서 턱이 아프다. 한데 이게 여기 아픕니다. 하고 오면 어떻게 하시겠어요? 뭐 경험 많으신 분. 이게 아플 경우에 어떻게 해결합니까? 일단 장치 체크를 하고 하는데 저는 뭐 처음에 그 초기에 그런 경우가 좀 있어서 아예 그 장치 자체에 대한 신뢰를 접어버리고 제가 스스로 제가 쓰고 있습니다. 이 자리에서 그런 거를 말씀드려야 될는지 모르겠는데 그런 부작용이 있었기 때문에 제가 스스로 설계를 해서 아예 특허를 받았습니다. 그 부작용을 없앨 수 있는 방법을 구하면서 그래서 그 이후로는 지금 몇백 케이스를 하고 있는데 부작용은 없습니다. 아무 증상이 없단 말씀이죠. 네. 그거는 당장 한번 특허를 한번 받으셔야 될 것 같습니다. 죄송합니다. 이런 얘기. 네, 괜찮아요. 그래서 처음에 그 부작용 문제는 뭐 일단 TMJ에 문제가 있으면 일단 무조건 빼놓고 그 다음에 관찰을 합니다. 대개의 경우 자연스럽게 회복되는 경우도 있고 또 때로는 스프린트 요법이라든지 아니면 물리적인 치료를 해야 될 때도 있습니다. 근데 뭐 요즘은 뭐 그런 일은 없으니까 이렇게 쓰고 있습니다. 예, 감사합니다. 그러니까 두 가지가 있는데 부작용이 안 생긴다 하는 거는 저로서는 아주 이해가 납득이 안 되는 거고 부작용이 생겼을 경우에 치료법을 이제 그거는 공감이 가는 부분인데 어쨌든 그러면 처음부터 부작용이 생기지 않도록 부작용은 항상 생길 수 있는 가능성이 있기 때문에 시작을 할 적에 부작용을 최선도 줄이고 안 생길 수 있게 하고 생겼을 적에 금방 고칠 수 있는 방법만 알고 있으면 그것만 알고 있어도 여러분은 금방 시작을 할 수가 있어요. 마음 놓고. 근데 일단 부작용이 심하게 발전될 때까지 있었으면은 한데 처음부터 미연에 방지하고 이제 조심스럽게 하면 되는데 제가 시간이 지금 얼마 지났습니까? 1시간. 지금 앞으로는 실제적으로 한번 임상적으로 여러분들이 할 수 있는 걸 한번 말씀을 좀 드리겠습니다. 제일 처음에 중요한 거는 좀 이따가. 제일 중요한 거는 이제 그 인상을 뜨는 거죠. 인상을 정확하게 뜨고 그다음에 정확하게 이제 스톤을 붓는 거. 그다음에 이제 그 바이트 레지스트레이션을 하는데 이것이 중요하다면 굉장히 중요하고 그렇게 중요하지 않다면 그렇게 중요하지는 않은 건데 하여튼 뜨는 요령을 정확하게 알고 있어야 됩니다. 이것은 기본적으로 우리가 여러분 센트럴 오클루전 아죠? CO 센트럴 오클루전은 뭡니까? 이게 편안하게 담으로써 저게 CO 아닙니까? 그렇죠, 여기도 CO고 anterior repositioning, anterior 포지션이잖아요. 근데 그 anterior positioning 하는데 comfortable, 편안한 상태의 턱을 앞으로 보내는 것. 두 가지가 하나는 강제로 막 maximum protrusion, maximum 나오는 것이 있고 comfortable 나오는 게 있죠. 두 개 구분을 할 수 있겠어요? 한번 해보세요, 본인들이. 이걸 이렇게 해도 끝까지 하는 거 하고 이렇게 하는 거고 그러니까 편안하게. 입술을 놀리셔야지. 왜 입을 이렇게 해야지 왜 안 해? 이렇게 해봐야지 알지. 그러니까 해봐요. 이렇게 해봐. 하는데 그래서
좀 하게 돼. 이거 조금 있으면 좀 이게 힘들어. 이거 한참 있기가 힘든 거는 too much. 약간 그 정도. 그 정도를 무는 겁니다. 그것을. 무는데 조지 게이즈라는 걸 써보신 분들 있어요? 조지 게이즈. 근데 조지 게이즈를 쓰는 것은 좋긴 한데 좀 복잡해요. 그거 쓰기 때문에. 그래서 내가 얘기했습니다만은 그냥 bite fork. 그냥 여러분 그 크라운 브릿지 할 적에 바이트를 뜨죠. 그거 뜨는데 이거 훌 마우스로 뜹니까? 원사이드로 뜹니까? 그건 경우에 따라서 이렇게 하시죠. 훌 마우스 바이트 레지레이션 뜬다고 생각할 적에 여러 가지 있어요. 요거는 지금 저보다 좀 더 주사장님 좀 딱딱한 웩스 있어요. 이거보다 아니 갖고 올 필요는 없고 하드 웩스가 있어요. 하드 웩스가 있는데 그거는 이제 물에 이렇게 물 좀 뜨거운 물 좀 갖다 뜨거운 뜨거운 물 좀 갖고 이거 웩스를 뜨거운 물에다 이렇게 담굽니다. 이것을 담궈 소프트하게 되지 않습니까? 소프트하게 되면은 이거 새 거 있나 안 쓴 거 있어요. 이거 새 거 하나 주세요. 이거 안 쓴 거. 그걸 뽑던지 아니면 안 쓴 거. 조심해요. 네. 여기 하드엑스인데요. 물 뜨거운 물. 뜨거운 물이 있어야 되는데. 그러면 곧 갖고 오겠습니다. 있으면 이걸 한 반으로. 이건 그냥 일단 나 소프트 시켰어. 이게 반으로 잘라서 감사합니다. 자, 잠깐 하면은 소프트하게 되죠. 이제 소프트하게 되면 해서 이렇게 감아요. 여기다 이렇게 그냥 감죠. 이렇게 감고 마찬가지로 감아서 물론 장갑을 끼든지 손을 잘 씻으셔야지 더러운 손 가지고 하면 안 되죠. 한 다음에 이게 나치가 있지 않습니까? 하기 전에 다 물어보라고 해가지고 이 미들라인을 봐야죠. 이제 미들라인이 환자에 따라서 똑바로 돼 있으면 정상이죠. 어떤 사람은 이미 조금 옆으로 간 사람들이 있죠. 근데 그게 미들라인입니다. 미들라인이라고 해서 항상 이 중심이 와야 되는 건 아닙니다. 많은 경우에. 그래서 한번 해보라고 해가지고 미들라인이 내보낼 적에 미들라인이 조금 옆으로 가는 사람이 있어요. 그거는 이제 1차적으로 이 TMJ에 문제가 있는 사람입니다. 이것이. 뽑았을 적에 똑바로 안 나오고 옆으로 가든가 오픈했을 적에 옆으로 오픈하다든가 그런 건 이제 TMJ의 문제가 왜 그러냐 이게 마슬이 한 군데에서 잡아 당기기 때문에 그러는데 이것을 그렇게까지 곱지 않고 조금이니까 약간만 그러니까 이렇게 해서 뜨뜻한 거를 제가 모델할까요? 간단합니다. 이렇게 해서 그 모델과 같이 보내면 이게 잘 맞춰서 오죠. 이제 할 수 있죠. 쉽죠. 눈 감고 다 이 정도야. 버티컬의 정도는 어떻게? 예? 버티컬
버티컬의 정도는 어떻게? 버티컬은 5mm 정도. 이것이 이제 이게 아마 5mm 정도. 이게 그것도 두께가 돼 있어요. 여기 두께가 돼요. 그대로 그냥 거기에 맞춰. 여기 맞춰서 하게 되면 이렇게 해가지고. 근데 만일에 이거를 여러분 이거 항상 본인이 해야 돼요. 직접 해봐야지. 한두 번 해보고 하질 말고 한 20번쯤 며칠 동안 걸쳐서 해봐서 거울 보고 해야죠, 분요. 거울 보고 해보고 해가지고 본인이 마스터를 해야 되죠. 이것은 우리가 의료인들이 자기가 확실한 걸 줘야지 불확실한 걸 주면 안 되죠. 확실하게 내가 해가지고 해보고 해가지고 또 해보고 또 말아보고 해가지고 잘 되면 그때면 이제 간호사들 훈련시켜서 또 서로 해보라고 그러고 나한테 해보라고 그러고 잘못하면은 왜 이렇게 뜨겁게 했냐. 너무 또 딥은 안 되잖아요. 이것도 또 이제. 그러면 이제 일부러 한번 테스트할 적에 일부러 한번 할 적에 일부러 한번 삐딱하게 이렇게 합니다. 내가. 그러면 해서 떴다고 그래요. 이게 제대로 한 거냐? 했다고 그럽니다. 그러면 이게 뭐 제대로 했냐? 이거 여러분이 확신을 가지고 이걸 확실하게 알아야 돼요. 어떤 것이 정확한 것인가를 본인이 확실하게 임프레션 뜬 거 하고 푸어링 하는 거 하고 요거 그러면 여러분 끝나는 거야. 그거까지만 하면은 저 잘 만들어 오면 거의 90% 95% 그냥 잘 맞아요. 이게 잘 맞는다고 끼면은 어디 갔어? 오라플란스. 이거 하는 방법이 한쪽을 이제 뭐 상악을 먼저 해도 되고 하악을 먼저 해도 되고 이렇게 해서 한번 끼워봅니다. 이렇게 할 적에 그뭐 홀로랑 들어가지 않고 이것은 저거 하지 소프트 인사이드 하죠. 잘 안 들어가면 뜨거운 물에 딜 정도 말고 따끈한 물에 하면은 이게 약간 소프트해집니다. 그러면은 이제 그거를 꼭 누르면 이렇게 들어가요. 이렇게 하고 또 하나를 해가지고 집어넣고 둘을 담으라고 이렇게 하면은 맞는데 요건 잠깐 치우고 저 그림 좀 그려주세요. 이건 지금 당장 여러분들이 하시라고 구체적으로 말씀드리는 겁니다. 이론이 아니라 해보세요, 이걸. 그래서 본인이 인상 하나씩 떠가지고 하나 만들어서 실제로 해보세요. 해야지 이거 되는 거니까. 요거 좀 꺼야 되겠는데. 이제 위에가 있고 아래가 있는데 보통 이제 이 플랫 서페이스로 지금 만들어 올지 몰라요. 그럴 때 이 위에 약간 애크릴릭을 믹스해 가지고 약간 볼 쉐입을 맹깁니다. 이렇게 옆꼭대기에다가 볼 쉐입을 맹겨 가지고 달 쪽에 이제 플랫 보면은 여기에 볼이 있고 이제 이게 플래시 이렇게 있어 가지고 이 볼이 닿도록 이렇게 합니다. 그 이유는 뭐냐 하면은 이것이 굉장히 중요합니다. 보통 이거를 플랫을 하게 되면 많은 문제점이 생겨요. 플랫이 되지도 않을 뿐만 아니라 플랫 되더라도 몇 점이 2점, 3점, 4점이 닿지 않습니까? 우리는 한 점만 닿는 걸 원하는 거예요. 한 점만. 그래서는 이 볼 쉐입이 돼야 되거든요. 이거 잘 기억하세요. 이건 하나의 시크릿입니다. 근데 여러분한테 지금 나는 여기 올 일이 없으니까 여러분한테 가르쳐 드리고 가려고 그러는 거니까. 이렇게 해가지고 이것이 무슨 역할을 하냐면 브락시즘. 이 가는 거를 없앱니다. 이것이.
이갈이 없애고 클런칭, 악무는 것이 없어집니다. 이걸 하게 되면은. 근데 이 볼을 어느 위치에다 하나 하면은 second bicuspid, first molar. 아시겠죠? second bicuspid도 하고 first molar하고의 그 사이에 이 부분에다가 이제 볼을 매기는 겁니다. 이것이. 제일 우리의 몸의 중심을 많이 받는 데가 무게를 받는 데가 first molar고 그렇지만 여기다 이제 하면은 상악입니까? 하악입니까? 예? 상악이에요? 상악에다 하악은 flat. 그러니까 플랫에 공이 굴러다니는 거죠. 이렇게 굴러다니는 거죠. 그러니까 이게 큰 우리가 무게가 이렇게 넓은 걸로 때릴 때 하고 이렇게 조금 빼쪽한 걸로 힘을 가할 때 하고 어떤 게 힘을 많이 받습니까? 이걸로 때릴 때가 힘을 많이 받죠. 그러니까 이걸 조그맣게 볼 쉐입으로 하게 되면 이게 힘이 많이 가질 않아요. 그래서 클렌칭도 적게 되고 편안하죠. 이것이. 또 한 가지는 이 바이트 밸런스가 굉장히 중요한데 여러분 크라운 브릿지 할 적에 이거 밸런스 아티큘레이팅 페이퍼 하지 않습니까? 그러니까 이걸 이렇게 하지 말고 가만히 릴렉스 편안하게 해가지고 가만히 담을 적에 먼저 닿는 부분 그 부분을 조금 이제 약간씩 가려내고 또 이렇게 해가지고 이걸 꽉꽉 담으면은 몰라요. 가만히 담으로써 해가지고 달아내고 달 되면은 종이를 집어넣어서 가만 물으라고 그러고 이렇게 잡아당겨 봅니다. 이렇게 아주 그래서 할 적에 힘을 받는 걸 봐가지고 힘이 많이 받으면 이게 낮은 쪽입니까? 높은 쪽입니까? 높죠. 그렇지? 그리고 그때는 조금씩 갈라가지고 comfortable. 그게 스타트 포인트. 그렇게 해놓고 이 전후방은 뽑고서 봤을 적에 옆으로 봤을 적에 이제 치아가 이제 위에가 여기 있고 이제 아래가 여기 있을 적에 원래가 여기 있었던 것이 치아가 이제 이렇게 올 거 이걸 하면 앞으로 나올 거 아니겠습니까? 그래서 comfortable 얘기했죠. comfortable forwarding 포지션을 우선 보라고 이거예요. 이거 끼기 전에. 그러면 만약 이렇게 될 수도 있고, 이 치아가 여기 나올 수가 있고, 아니면 여기 올 수도 있고, 그걸 이제, 그러면 그걸 기억을 하시고, 이걸 넣어가지고 볼 쪽에 이게 얼마만큼 나왔는가 참고가 되죠. 무리하게 앞으로 보내지 말라는 얘기입니다, 처음에. 아시겠습니까? 그러니까 문제가 어디서 생기냐면은 무리하게 많이 앞으로 보냈을 적에가 문제가 생기는 겁니다. 그러니까 해가지고 일단 일주일 동안 아무것도 그냥 가만히 있어. 하지 마라. 그냥 끼고 있으라고 그래요. 일주일 후에 오라고 그래요. 그 대신에 이제 2, 3일 후에 전화를 해가지고 무슨 문제가 없습니까? 아프지 않습니까? 그래서 아프다고 그러면 쓰지 말라고 그러고 금방 오게 합니다. 왜 아픈지. 아픈 건 두 가지 이유야. 하나는 밸런스가 안 맞았던지, 하나는 이게 너무 앞으로 갔던지. 그 둘 중에 하나라고요. 그걸 체크업해가지고 고치든지, 그 다음에 뒤로 백업을 시켜야 돼. 백업을 시켜요. 반대로 틀면은 좀 뒤로 가게 되어 있습니다. 그것은. 이렇게 해가지고. 그래서 일주일 지나고 괜찮으면 일주일에 불러서 괜찮으면은 조금 4턴, 4번을 하나, 둘, 셋, 4번을 하면은 이게 1mm, half millimeter지. 1mm, 오케이. 1mm만 해가지고 또 일주일 지냅니다. 그렇게 해서.